안녕하세요. 아침마다 마른 기침으로 고생하시나요? 사실 몇 가지 음식만 챙겨도 큰 도움이 됩니다. 하루 중 언제 어떻게 먹으면 좋을지 알려드리겠습니다. 본 영상은 후반부에 유익한 정보가 많습니다. 첫째, 배. 아침에 갈아 마시면 기관지가 촉촉해집니다. 둘째, 꿀. 잠들기 전 따뜻한 물에 타 마시면 기침이 잦아듭니다. 셋째, 무. 아침 공복에 무즙을 먹으면 점막을 보호합니다. 넷째, 도라지. 하루 중간 도라지차로 마시면 가래와 기침이 줄어듭니다. 다섯째, 생강. 저녁에 차로 마시면 목의 자극을 완화합니다. 감사합니다.